హరే కృష్ణ. హరే కృష్ణ అందరికి. ఈరోజు లెవెల్ 3 ఉపదేశ అమృతము క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరపున స్వాగతం, సుస్వాగతం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్యదేశ తారిణే. నమో మహావదన్యాయ కృష్ణ ప్రేమ ప్రదాయతే కృష్ణాయ కృష్ణ చైతన్య నామ్నే గౌరిత్విషే నమః. హే కృష్ణ కరుణా సింధు దీన బంధు జగత్పతే గోపేశ గోపికా కాంత రాధాకాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే వృందావన హరే కృష్ణ ప్రభుజీ, వాయిస్ బ్రేక్ అవుతుంది, వాయిస్ రావట్లేదు. వనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరి ప్రియే. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధువనేభ్యో వైష్ణవేభ్యో నమో నమః. ప్రభు హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ. ప్రభుజీ హరే కృష్ణ, వాయిస్ హరే బ్రేక్ కృష్ణ అవుతుంది ప్రభుజీ, ప్రభుజీ. ప్రణామాలు. ఇప్పుడు బాగుందిగా. హరే కృష్ణ ప్రభుజీ, మాతాజీ వాయిస్ రావట్లేదు ప్రభుజీ. వినిపిస్తుందా? నేను మాట్లాడడం లేదు మాతాజీ. ఇప్పుడు వినిపిస్తుందా? ఓకే ఓకే ప్రభు, ఎంత ఉంది కీర్తన చేసేటప్పుడు కొంచెం బ్రేక్ అయింది, ప్రణామంత్రాలు చేసేటప్పుడు. హరే కృష్ణ.
హరే కృష్ణ. ఉపదేశ అమృతము శ్రీల రూప గోస్వాముల వారి విరచితమైన ఆచార్యులైనటువంటి శ్రీ వ్యాఖ్యానం ద్వారా ఈ అధ్యాయాన్ని మనం చూస్తున్నాము. ఈరోజు మొదటి శ్లోకంలో నియంత్రించుకోవలసినటువంటి 6 అంశాలని మనకి ఇక్కడ ప్రస్తావించబడినటువంటిది. అవే మాటల యొక్క వేగము, మనస్సు యొక్క క్రోధమును, అలాగే క్రోధం యొక్క చలనం అంటే మనసులో ఉండేటువంటి కోరికలు, క్రోధం చలనాన్ని, నాలుక, ఉదరము, ఉపస్థలాల యొక్క వేగాన్ని సహించగలిగినటువంటి ధీరుడు ప్రపంచమంతటా శిష్యులను తయారు చేసుకోగలడు అంటూ చెప్పబడినటువంటిది మొదటి శ్లోకము. ఆ తదుపరి రెండవ శ్లోకంలో మనకి భక్తికి ఆటంకాన్ని కలిగించేటువంటి 6 అంశాలు, తదుపరి మూడవ శ్లోకంలో భక్తికి దోహదపడేటువంటి 6 అంశాలను తెలియచేసినటువంటిది. ఆ తదుపరి 4వ శ్లోకంలో మనకి అంటే భక్తుల యొక్క సాంగత్వంలో ఏ విధమైనటువంటి కార్యాలను నిర్వహించాలో అంటూ ఇక్కడ చెప్పబడినటువంటిది. సో అంటే భక్తులకు దానం ఇవ్వడము, ప్రతిగా మరి భక్తులు వసిగినటువంటి దానిని స్వీకరించడము, విశ్వాసంతో మనసు విప్పి చెప్పడము, రహస్య విషయాలను విచారణ చేయడము, ప్రసాదం స్వీకరించడము, ప్రసాదము వసగడము అనే 6 భక్తికి ప్రీతికరమైనటువంటి అంశాలుగా చెప్పబడినటువంటివి. తదుపరి 5వ శ్లోకంలో మనకి చెప్పబడినటువంటి అంశాలు, భగవంతుని యొక్క పవిత్ర నామాన్ని ఉచ్చరించేటువంటి భక్తుడిని మనసులోనే ఆదరించాలి అని, అలాగే మంత్రదీక్షుడై శ్రీ విగ్రహారాధనలో నెలకొన్నటువంటి భక్తునికి వినయపూర్వకంగా వందనం చేయాలని, అనన్య భక్తి కలిగినటువంటి వాడు, ఇతరులను నిందించే గుణం లేనటువంటి హృదయం కలిగినటువంటి వాడికి మరి అటువంటి విశుద్ధ భక్తుల యొక్క సాంగత్వాన్ని చేస్తూ ఆయన్ను శ్రద్ధగా సేవించాలి అని చెప్పబడినటువంటిది. ఇక మరి 6వ బిందువులో ఇక్కడ చెప్పబడినటువంటి అంశం ఏంటంటే, భక్తులను ఎప్పుడు కూడా బాహ్య స్వభావాన్ని బట్టి మనము అంచనా వేయరాదు. విశుద్ధ భక్తులు ఎప్పుడు కూడా దేహాత్మ బుద్ధి రహితులుగానే ఉంటాడు. మరి అటువంటి వాళ్ళని భౌతికమైనటువంటి భావనలతో చూడరాదు అని. ఎందుకంటే ఆ విశుద్ధ భక్తులు మరి హీన జన్మకు చెందిన వారైనా, చెడ్డ దేహాన్ని కలిగి ఉన్నవారైనా, వికృత రూపాన్ని లేదా రోగగ్రస్తమైనటువంటి దుర్బలమైనటువంటి దేహాన్ని కలిగి ఉన్నా పట్టించుకోకూడదు అని చెప్పబడినటువంటిది. ఏ విధంగానైతే గంగలో మురికి అంటే మట్టి తర్వాత బుడగలు ఉన్నప్పటికీ కూడా దానిని పవిత్రంగానే భావించవలసినటువంటి విధంగానే విశుద్ధ భక్తులను ఎప్పుడు కూడా పవిత్రంగానే చూడాలి అనేటువంటిది.
ఆ తదుపరి శ్లోకంలో ఆ భగవంతుని యొక్క నామము, గుణము, లీలలు, అందుకే ఇక్కడ చెప్తున్నారు, స్యాత్ కృష్ణ నామ చరితాది సీతాప్య విద్య పిత్తోపతప్త రసనస్య నరోచికాను కింత్వాదరాదనుదినం ఖలు సైవ జుష్ట స్వాధ్వీక్రమాద్భవతి తద్గదమూలహంత్రి. ఆ శ్రీకృష్ణ భగవానుల వారి యొక్క నామము, చరిత్ర, లీలలు, కర్మలు అన్నీ కూడా పటిక బెల్లం వలె అతి మధురమైనటువంటివి. మరి కానీ అవిద్య అనేటువంటి పైత్య రోగం వలన మరి మనకి ఆ నామం యొక్క మాధుర్యాన్ని తెలుసుకోలేకుండా పోతున్నాము. కానీ ఆ నామాన్ని ప్రతిరోజు ఆదరంతో కీర్తించినట్లయితే ఆ భవరోగము తొలగిపోయి, అంటే సమూలంగా తొలగిపోయి నామ మాధుర్యాన్ని తెలుసుకోగలుగుతాము అనేది చెప్పబడినటువంటిది. అలాగే 8వ బిందువులో చెప్తూ ఉన్నటువంటిది, భగవంతుని యొక్క దివ్య నామాన్ని, దివ్య రూపాన్ని, గుణాలను, నిత్య లీలలను చక్కగా స్మరించడంలోను, జపించడంలోను మనుషుడు తన యొక్క పూర్తి సమయాన్ని ఉపయోగించి ఆ విధంగా నాలుకను, మనసును క్రమంగా నియుక్తం చేయాలి భక్తియుత సేవలో అని చెప్పబడింది. తదుపరి ఇక అటువంటి భక్తుడు వ్రజభూమిలో నివసిస్తూ భక్తుల యొక్క నిర్దేశానుసారంలో కృష్ణుని సేవించాలి అని, అంటే ఆ కృష్ణ భక్తియుతుల యొక్క అడుగుజాడల్లో ఉండాలి అంటూ చెప్పబడినటువంటి అంశము. ఇక 9వ బిందువులో మనకి ఆ భక్తి తత్వంలో ఉండేటువంటి అంచెలంచెలుగా ఉండేటువంటి, ఇక్కడ ఈ భౌతిక జగత్తుతో పోల్చినప్పుడు ఆధ్యాత్మిక జగత్తు ఉన్నతమైనది అయినప్పటికీ కూడా మరి ఆ ఆధ్యాత్మిక జగత్తు కంటే వైకుంఠం ఎంతో ఉన్నతమైనదిగా చెప్పబడుతుందని. ఎందుకంటే శ్రీకృష్ణుడి యొక్క జన్మస్థానం కనుక మధురా నగరం వైకుంఠం కన్నా శ్రేష్టమైనది. వైకుంఠాజనితో వర మధుపురి కదా. సో కాబట్టి ఆ శ్రీకృష్ణుని ఆవిర్భవించినటువంటి స్థానమైనటువంటి ఆ మధురా నగరము వైకుంఠం కన్నా కూడా శ్రేష్టమైనది. ఇక ఆ తత్రాపి రాసోత్సవాద్ బృందారణ్యం. సో మరి ఆ శ్రీకృష్ణుని యొక్క రాసలీలల కారణంగా దివ్య బృందావరణ్యము మధురాపురి కన్నా శ్రేష్టమైనది అని చెప్తున్నారు. ఇంకా మరి ఉదారపాన్ని రమణ తత్రాపి గోవర్ధన. శ్రీకృష్ణుని యొక్క దివ్యమైనటువంటి కరముల చేత ఎత్తబడినటువంటి కారణంగా మరి ఆ గోవర్ధనము మరి ఇంకా ఉన్నతమైనది, శ్రేష్టమైనదిగా చెప్పబడినటువంటిది. ఇంకా మరి ఆ గోవర్ధనం దగ్గర గోవర్ధన తటములో ఉన్నటువంటి ఆ బృందావనంలో ఉన్నటువంటి గోవర్ధనం శ్రేష్టమైనది. ఇక గోకులపతి అయినటువంటి శ్రీకృష్ణుడి ప్రేమామృతంతో పొంగిపొరినటువంటి ఆ రాధాకుండం, ఇక్కడ రాధాకుండ మిహాపి గోకులపతి ప్రేమామృత ప్లావనాత్ అని చెప్పబడింది. ఆ గోకులపతి అయినటువంటి శ్రీకృష్ణ భగవానుని ప్రేమామృతము పొంగిపొరినటువంటి రాధాకుండము అన్నింటికంటే శ్రేష్టమైనది అని చెప్తున్నారు. సో ఆ విధంగా మనకి చెప్పినటువంటిది. సో ఇంకా మరి మనము నిన్న చూసినటువంటి 10వ శ్లోకంలో కృష్ణ అంటే ఇక్కడ రూపగోస్వాములు చెప్తూ ఉన్నారు, వివిధ రకాలైనటువంటి కామ్యకర్మ రతులలో జీవితం యొక్క ఉన్నత విలువల యొక్క జ్ఞానాన్ని పొందినవాడు ఆ దేవదేవుడు యొక్క హరి చేత అనుగ్రహింపబడతాడని శాస్త్రాలలో చెప్పబడినటువంటిది. మరి అటువంటి వారిలో, అటువంటి జ్ఞానులలో తన జ్ఞాన ప్రభావం చేత ముక్తిని పొందేవాడు భక్తి యోగాన్ని చేపట్టగలుగుతాడు అని, మరి అలా భక్తి యోగాన్ని చేపట్టినటువంటి వాడు ఇతరుల కంటే శ్రేష్ఠుడుగా చెప్పబడినటువంటిది. అయినా కూడా మరి
ఆ భగవంతుని యొక్క ప్రేమను పొందినటువంటి వాడు ఇంకా అంటే ఆ భక్తియుత సేవలో నిమగ్నమయ్యే వాడి కంటే కూడా శ్రేష్ఠుడు అని చెప్పబడినటువంటిది. ఎందుకంటే అటువంటి వారు ఆ భగవంతుని యొక్క ప్రేమను పొందగలిగిన వాళ్ళంటే ఆ దివ్య ఆ గోపబాలుడైనటువంటి శ్రీకృష్ణుని పైననే సర్వదా పూర్తిగా ఆధారపడి ఉన్నటువంటి ఆ గోపికల వంటి భక్తులు అందరికంటే కూడా గోపికలు అందరికంటే కూడా భక్తులు అందరికంటే కూడా మేలైన వారని, అందులోనూ గోపికలలో ఆ రాధారాణి శ్రీకృష్ణుడికి అత్యంత ప్రియమైనదిగా చెప్పబడుతూ ఉన్నటువంటిది. మరి ఆ రాధామాత లాగానే ఆ రాధాకుండం కూడా ఆ భగవంతునికి ఎంతో ప్రియమైనది కనుక ఆ రాధాకుండము చెంత ఆ వసింపని వాడు ఎవడు. ఎందుకంటే అష్టకాళీయ లీలను చేసే దివ్య జంట అయినటువంటి శ్రీ రాధా గోవిందులను భక్తి పారవస్యంతో నిండి ఆధ్యాత్మిక దేహంతో సేవించని వాడు ఎవడు ఉంటాడు. ఎందుకంటే రాధాకుండం తటం చెంత భక్తి యోగాన్ని నిర్వహించే వారు ఈ విశ్వంలోనే అత్యంత భాగ్యవంతులుగా చెప్పబడుతూ ఉన్నటువంటిది మనము చూసినటువంటిది. సో ఈ విధంగా మరి ఈ ఉపదేశామృతంలో శ్రద్ధాభక్తి నుండి ప్రేమ భక్తికి మనకి ఆ క్రమానుగతంగా ఈ 11 శ్లోకాలలో చెప్పబడినటువంటిది. మొదటి 3 శ్లోకాలలో శ్రద్ధ మొదటగా నియంత్రించుకోవలసినవి, భక్తికి ఆటంకాన్ని కలిగించేవి, ఆ తదుపరి భక్తికి దోహదపడేటువంటివి. ఇక 4 నుండి 6 సాధు సంగము, తర్వాత 7 భజన క్రియ, అనార్థ నివృత్తి, నిష్ఠ, అలాగే రుచి. ఇక 8వ శ్లోకంలో మనకి భగవంతుని ఆ నామ గుణ రూపాల ఎడ ఆసక్తి. ఇక 9, 10, 11 శ్లోకాలలో భావభక్తి, ప్రేమ భక్తి చెప్పబడుతూ ఉన్నటువంటిది. ముఖ్యంగా ఈ 10, 11లో ప్రేమ భక్తి గురించినటువంటి వివరణ రూపగోస్వాములు వారు మనకి ఇస్తూ ఉన్నటువంటి అంశం. ఇక చివరి శ్లోకమైనటువంటి ఏకాదశ బిందువు 11వ శ్లోకము మనము చూస్తూ ఉన్నటువంటిది ఈరోజు చూస్తూ ఉన్నటువంటి శ్లోకం. కృష్ణస్యోచై ప్రణయ వసతి ప్రేయసీభ్యోపి రాధాకుండం చాస్య మునిభిరభితస్తాదృగేవ వ్యదాయి యత్ ప్రేష్టరప్యలమసులభం కిం పునర్భక్తిభాజాం తత్ప్రేమేదం సకృదపి సర స్నాతురావిష్కరోతి. సో ఇక్కడ ఈ శ్లోకంలో చెప్తున్నట్టు కృష్ణస్యాచైః ప్రణయవసతిః ప్రేయసీభ్యోపి రాధాకుండం చాస్య మునిభిరభితస్తాదృగేవ వ్యదాయి యత్ ప్రేష్టరప్యలమసులభం కిం పునర్భక్తిభాజాం తత్ప్రేమేదం సకృదపి సరస్నాతురావిష్కరోతి. ఇక్కడ కృష్ణస్య ఉచ్చైహి అంటే ఇక్కడ కృష్ణస్య అంటే శ్రీకృష్ణ భగవానుని యొక్క ఉచ్చైహి, కృష్ణస్యుచ్చైహి అంటే ఆ శ్రీకృష్ణుని యొక్క అత్యున్నతము. ప్రణయ వసతి ప్రేమ లక్ష్యము, ప్రేయసీభ్యా అపి. సో పలు ప్రేమ పాత్రలకు గోపికలతో కలిపి ఇక్కడ రాధా కుండం, ఆ రాధారాణి యొక్క కుండం,
అస్య అంటే మరియు ఆమె యొక్క, మునిభిహి అంటే మునులచే, అభిత మునిభిహి అభిత అంటే ఆ మునుల చేత అన్ని విధాలుగా, తాదృక్ ఏవ అట్లే, వ్యదాయి వర్ణించబడినటువంటిది అని చెప్తున్నారు. యత్ ప్రేష్ట అపి అలం అసులభం, అసులభం అంటే దుర్లభం, కిం అంటే ఏమిటి అని చెప్పొస్తుంది. పునః తిరిగి, భక్తి భాజాం తిరిగి భక్తిలో నెలకొనిన వారికి, తత్ ప్రేమ ఇదం సకృత్ అపి సర స్నాతు ఆవిష్కరోతి. సో ఇక్కడ ఈ శ్లోకంలో మనకి చెప్పబడుతూ ఉన్నటువంటి అంశంను చూసినట్లయితే, పలు ఆనందపూర్ణ విషయములలోను మరి వ్రజభూమిలోని ప్రేమ పాత్రులకు గోపికలందరిలోనూ రాధారాణి శ్రీకృష్ణునికి ఖచ్చితంగా పరమ ప్రేమ నిధి అయి ఉన్నటువంటిది అని చెప్తున్నారు. కృష్ణస్య ఉచ్చై ప్రణయ వసతి ప్రేయసీభ్య అపి రాధా. సో కాబట్టి ఆ భగవంతునికి ఆనందపూర్ణమైనటువంటి విషయాలలోను, అలాగే వ్రజభూమిలోని ప్రేమ పాత్రులైనటువంటి గోపికలందరిలోనూ రాధారాణి శ్రీకృష్ణునికి ఖచ్చితంగా పరమ ప్రేమ నిధి అయి ఉన్నది అని చెప్తున్నారు. అలాగే కుండం చాస్య మునిభి రభిత తాదృగేవ వ్యధాయి. సో మరి అన్ని విధాలుగా ఆమె దివ్యకుండం కూడా అతనికి ఆ విధంగానే ప్రేమమైనదని ఆ మునుల చేత వర్ణింపబడినది అంటూ చెప్తున్నారు. సో మరి నిస్సందేహంగా రాధాకుండము మహాభక్తులకైనను దుర్లభమైనది కనుక సాధారణ భక్తులకు అది మరింత దుర్లభమైనది. మనిషి మరి ఆ రాధాకుండ పవిత్ర జలంలో ఒక్కసారి స్నానం చేస్తే చాలు, అతనిలో విశుద్ధ ప్రేమ భక్తి అంటే ప్రేమ పూర్తిగా ప్రకటితమవుతుంది అంటూ ఈ శ్లోకం యొక్క భావం. సో ఆ విధంగా మనకి ఆ శ్రీకృష్ణుడు మరి ఆనందాన్ని కలిగించేటువంటి అనేకమైనటువంటి విషయాలలో ఆ వ్రజభూమిలోని గోపికలు చాలా ఇష్టం. అందులో రాధారాణి ఆయన శ్రీకృష్ణుడికి పరమ ప్రేమ నిధి అయి ఉన్నది అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశం. అలాగే ఆమెలాగానే ఆమె యొక్క ఆ రాధాకుండం కూడా, ఎందుకంటే ఇక్కడ శ్రీల ప్రభుపాదుల వారు భాష్యంలో చెప్తూ ఉంటారు, రాధాకుండము ఎందుకు అంత ఘనమైనది, మరి శ్రీకృష్ణుడికి అత్యంత ప్రీతిపాత్రురాలైనటువంటి రాధారానికి చెందినది కావడం వలన ఆ రాధాకుండము అంతగా ఘనత పొందినది అంటూ చెప్తూ ఉన్నారు. ఎందుకంటే గోపికలు ఎప్పుడూ కూడా ఆ భగవంతుని యొక్క ప్రేమ భక్తి, ఆ భగవంతునికి ఆనందింప చేయడంలోనే వాళ్ళిప్పుడు ఆనందిస్తూ ఉంటారు. వాళ్ళేది కూడా భగవంతుడి నుంచి ఆశించినటువంటిది. సో ఎటువంటి ఫలాపేక్ష లేకుండా నిరంతరము ఆ భగవంతుని యొక్క భక్తియుతమైనటువంటి ధ్యాసలోనే నిమగ్నమై ఉండేటువంటి ఆ గోపికలు ఎంతో శ్రేష్ఠులుగా చెప్పబడుతూ ఉన్నటువంటి అంశం ఇక్కడ. సో అందులో ఆ గోపికలందరిలోనూ కూడా రాధారాణి ఆ భగవంతునికి అత్యంత ప్రీతిపాత్రులు కూడా స్వయంగా ఆ రాధిక అంటే రాధారాణి
ఎంత ప్రియమైనదో. సో కుండం కూడా ఆ కృష్ణుడికి ఎంతో ప్రియమైనది అని చెప్పి ఆ మునులతో వర్ణించబడినటువంటి అంశాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నటువంటి అంశం. సో ఎందుకంటే ఆ మునులు అందరూ కూడా రాధ ఎంత ఆ కృష్ణుడికి ప్రియమో ఆమె యొక్క కుండం కూడా అంతే ప్రియమైనది అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశాన్ని మనం ఇక్కడ చూస్తూ ఉన్నటువంటిది. సో ఎందుకంటే మరి ఆ రాధాకుండము పట్ల గాని శ్రీమతి రాధారాణి పట్ల గాని శ్రీకృష్ణుడికి ఉండేటువంటి ప్రేమ అన్ని విధాలు కూడా సమానమైనదే అని చెప్తూ ఉంటుంటారు. అంటే రాధా రాణికి ఎంత ప్రేమను అతను కలిగి ఉంటాడో శ్రీకృష్ణ భగవానుల వారు ఆ రాధాకుండానికి కూడా అంతే ప్రేమను ఆయన పంచుతూ ఉన్నాడు అనేటువంటి అంశాన్ని మనకి ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. అదేవిధంగా ఇక మహాభక్తులకు కూడా ఆ రాధాకుండము అత్యంత దుర్లభమైనది అని చెప్తూ ఉంటుంటారు. ఇక మరి సాధారణమైనటువంటి ప్రారంభ దశలో ఉన్నటువంటి సాధారణమైనటువంటి భక్తుల గురించి వేరుగా చెప్పేది ఏముంది అంటూ శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉన్నటువంటిది. సో మరి స్నానం చేస్తే చాలు గోపికల లాగానే విశుద్ధమైనటువంటి కృష్ణ ప్రేమను వెంటనే పొందుతారు అని మరి పూర్వ ఆచార్యులు మనకి చెప్తూ ఉన్నటువంటిది. ఎందుకంటే ఆ రాధాకుండ తటంలో మనం శాశ్వతంగా వసించలేకపోయినప్పటికీ కనీసం ఆ కుండంలో వీలైనన్ని సార్లు స్నానం చేయాలి అని మనకి రూపగోస్వాముల వారు తెలియచేసినటువంటి ఆ ఉపదేశాన్ని మనకి ఇక్కడ శ్రీల ప్రభుపాదుల వారు భాష్యంలో తెలియచేస్తూ ఉన్నటువంటి అంశం చూడవచ్చు. మరి ఇక్కడ భక్తియుత సేవలో నిమగ్నమయ్యేటువంటి వారికి ఆ భగవంతుని యొక్క భక్తియుత సేవలో ఉండేటువంటి వారికి ఈ రాధారాణి అలాగే రాధాకుండము అతి ముఖ్యమైనటువంటిదిగా చెప్తూ ఉంటుంటారు. ఎందుకంటే ఈ భక్తిలో పురోభివృద్ధి చెందడానికి ప్రేమ భక్తిలో రాధారాణిని మించి ఇంకెవరు కూడా భగవంతునికి సేవలు చేయలేరు అని చెప్తారు. సో కనుకనే రాధామాత యొక్క అనుగ్రహం చేతనే మరి ఇతరులకు భక్తిలో అంటే ఇతరులు భక్తిలో పురోభివృద్ధి చెందేటువంటి అవకాశం ఉంటుంది అని చెప్తూ ఉంటుంటారు. సో ఇక్కడ ఆ రాధ అనేటువంటిది ప్రేమ స్వరూపిణిగా చెప్తూ ఉంటుంటారు. ఆమె భగవంతుని యొక్క ప్రేమ శక్తి. అందుకే భగవంతుని యొక్క ఆహ్లాదిని శక్తిగా మరి రాధమాతని చెప్తూ ఉంటుంటారు. ఆమె యొక్క ప్రేమలో ఎటువంటి స్వార్థం లేకుండా, ఎందుకంటే సాధారణ గోపికలే ఎటువంటి స్వార్థం లేకుండా నిరంతరము ఆయన యొక్క సేవలో నిమగ్నమైవ్వాలి అని కోరుకునే విధంగా ఉంటే మరి వాళ్ళలోనే ఉత్తమరాలైనటువంటి రాధ మరి ఇక ఎప్పుడు కూడా నిస్వార్థంగానే ఆయనకు సేవలు చేస్తూ ఉంటుంది. ఆ కృష్ణుడి యొక్క ఆనందమే తన ఆనందంగా ఆమె అనుభవిస్తూ ఉంటుంది అని చెప్తుంటారు. మరి ఆ రాధాకృష్ణ ప్రణయ వికృతి హ్లాదిని శక్తి రస్మాత్గా చెప్తూ ఉంటుంటారు. అది మనకి చైతన్య చరితామృతంలో చెప్పబడినటువంటి శ్రీకృష్ణుడు ఆనంద స్వరూపుడు, రాధనేమో ప్రేమ స్వరూపిణిగా ఉన్నటువంటిది. శ్రీకృష్ణుడు ఆనంద స్వరూపుడు. మరి ఆ ఆనంద స్వరూపుడు సచ్చిదానంద రూపము. మరి ఆ భగవంతుడి యొక్క ఆనందం అంతా కూడా ఆనంద స్వరూపుడైనటువంటి ఆ భగవంతుడు తన యొక్క ఆనందం అంతా కూడా ఆ రాధారాణి యొక్క ప్రేమలోనే సంపూర్ణమవుతుంది అని చెప్తూ ఉంటాడు. అందుకే
శ్రీకృష్ణ భగవానుల వారు రాధారాణి యొక్క ప్రేమను ఆస్వాదించాలి అనేటువంటి ఆకాంక్షతోనే చైతన్య మహాప్రభువులుగా అవతరించారు అని చెప్తూ ఉంటుంటారు. సో ఇక రాధాకుండం గురించి చూస్తే, రాధాకుండము అనేటువంటిది రాధ ఆ ప్రేమ యొక్క నిత్య స్వరూపంగా చెప్తూ ఉంటుంటారు. ఎందుకంటే మనకి ఆ రూపగోస్వాముల వారు చెప్తారు, రాధాకుండ మిహాపి గోకులపతే ప్రేమామృతా ప్లావనాత్. సో ఆ గోకులపతి అయినటువంటి శ్రీకృష్ణ భగవానుడు ఇక్కడ గోకుల ప్రతే ప్రేమామృత ప్లావనాత్ అంటే రాధాకుండంలో ఆ రాధాకృష్ణుల ప్రేమ రసామృతము నిరంతరము ప్రవహిస్తుంది అని చెప్తూ ఉంటుంటారు. బయటకి అది మనం చూస్తే భౌతికమైనటువంటి భావనలో ఒక నీరులాగా కనిపించవచ్చు, కానీ అది ప్రేమ భక్తి స్వరూపమైనటువంటి ఆ ప్రేమ భక్తి రూపమైనటువంటి దివ్య సరోవరము, దివ్యమైనటువంటి సముద్రము అని చెప్తారు. అది అంటే భక్తి భావనలో అదొక సరోవరం, దివ్యమైనటువంటి సముద్రం. బయటకు మాత్రం చిన్న కుండం లాగా మనకు ఒక నీటి లాగా కనిపిస్తూ ఉండొచ్చు. మరి అటువంటి రాధాకుండమును స్మరించినా గాని మన హృదయాలలో ఉండేటువంటి కామము, కోరికలన్నీ కూడా ప్రేమగా ఆ ప్రేమ భగవద్భావంగా, ఆ భావము ప్రేమ రసామృతంగా అంటే రసానందంగా మారుతూ ఉంటుంది అని చెప్తూ ఉంటుంటారు. ఎందుకంటే రాధ ఎప్పుడూ కూడా శ్రీకృష్ణుడు సంతోషంగా ఉంటే చాలు అనే భావనలు, ఆమె దుఃఖించినా పర్వాలేదు కానీ కృష్ణుడు సంతోషంగా ఉండాలి అనేటువంటి దివ్య స్థితిలోనే నెలకొంటూ ఉంటుంది అని చెప్తారు. అదే స్వార్థ రహితమైనటువంటి ప్రేమ యొక్క శిఖరం, అత్యున్నతమైనటువంటి, ఆమెను మించి ఇంకెవరూ కూడా కృష్ణుని ఆనందపరచలేరు అని చెప్తూ ఉంటారు. ఆమె యొక్క ప్రేమలో ఎప్పుడు ఆశ గాని ఫలాపేక్ష గాని లేకుండా నిరంతరము సమర్పణ ధోరణిలోనే ఆమె ఉంటూ ఉంటుందని చెప్తారు. అందుకే ఆమెని కీర్తించేటప్పుడు మహాభావ స్వరూపిణిగా కూడా చెప్తూ ఉంటుంటారు. మనకి చైతన్య మహాప్రభువులు వారు స్వయంగా కృష్ణుడే అయినా కూడా ఆయన యొక్క రాధాభావంతో, ఎందుకంటే ఆమె యొక్క తత్వాన్ని ఆ రాధాభావం ద్వారా తన ప్రేమను స్వయంగా ఆస్వాదించాలి అనేటువంటి కోరికతోనే శ్రీకృష్ణ భగవానుల వారు మన మధ్యలోకి భక్త రూపంలో వచ్చారు. అందుకని ఆయన భక్తుడిగా మరి ప్రేమ భక్తి యొక్క సత్యాన్ని ఈ సాధారణమైనటువంటి జనులకు చూపెట్టినటువంటిది. సో ఇంకా మనము ఆ రాధాకుండము ఏర్పడినటువంటి విషయాన్ని గురించి చూసినట్లయితే, ఎందుకంటే మరి ఇంతగా ఆ రాధాకుండము గురించి మనకి చెప్పబడుతుంది అంటే రాధాకుండము యొక్క ప్రాముఖ్యత, రాధాకుండము ఏర్పడినటువంటి విధానాన్ని మనం తెలుసుకోవాలి అని చూస్తే, అయితే యాక్చువల్గా ఆ కృష్ణ భగవానుల వారు వృందావనంలో ఉన్నటువంటి సందర్భంలో, అంటే బాలకృష్ణుడిగా ఆ వృందావనంలో ఉన్నప్పుడు అరిష్టాసురుడు అనేటువంటి ఒక రాక్షసుడు ఆ ఎద్దు రూపంలో వచ్చి ఆ గోపాలందరినీ కూడా భయపెడుతూ ఉంటుంటాడు. సో ఆ సందర్భంలో ఆ కృష్ణుడు మరి ఆ ఎద్దు రూపంలో ఉన్నటువంటి, అంటే ఆ వృషభము అనేటువంటిది మనకి ఎద్దు ధర్మానికి చిహ్నంగా ఉండేటువంటిది. సో కనుక మరి ఆ విధంగా గోపబాలను భయపెడుతూ ఉన్నటువంటి ఎద్దుని, అంటే ఎద్దు రూపంలో ఉన్నటువంటి ఆ అరిష్టాసురుణ్ణి శ్రీకృష్ణుడు సంహరించడం జరుగుతూ ఉంటుంది. సంహరించిన తదుపరి యథావిధిగా వారు మధ్యాహ్న లీల, అష్టకాలీల మధ్యాహ్నం టైంలో గోపికలు వాళ్ళందరి దగ్గరికి కృష్ణుడు వెళ్ళి
వాళ్ళ యొక్క రాసలీలు వాళ్ళందరితో కలిసి ఆడుకోవడానికి ప్రయత్నం చేస్తూ ఉంటే ఆ వాళ్ళందరూ కూడా కృష్ణుడి దగ్గరికి రానివ్వరట. వాళ్ళతో కలిసి ఉండటానికి దగ్గరగా రానియకుండా, నీవు ఆ వృషభ రూపాన్ని, అంటే ధర్మానికి చిహ్నంగా ఉన్నటువంటి ఆ అసురుడు అయినప్పటికీ కూడా వృషభ రూపంలో వచ్చినటువంటి వాడిని హతం చేసినందువలన నీకు పాపం అంటుకుంది. అటువంటి నీవు మాతో కలిసి ఆడుకోవద్దు. మరి ఎట్లా అంటే నువ్వు అన్ని తీర్థాలలోకి వెళ్ళి స్నానం చేసిరా అని చెప్తారట. అప్పుడే మేము నీతో కలిసి ఆడుకుంటాము, లీలల్లో పాల్గొంటాము అని చెప్తే, సో వాస్తవానికి ఇది వారిలో ఉండేటువంటి ఆ ప్రేమలోని ఒక లీలాత్మకమైనటువంటి వినోదంగా చెప్తూ ఉంటుంటారు. సో అప్పుడు ఆ కృష్ణుడు ఆ తన యొక్క ఆ పదతలంతో దాని ఆ నేలపైన గుర్తు ఉంటే అక్కడ ఒక గుంట ఏర్పడింది. ఆ గుంటకి అతడు ఆ పవిత్రమైనటువంటి నదులన్నింటినీ కూడా, నేను వెళ్ళడం కాదు నదుల దగ్గరికి, అవే ఇక్కడికి వస్తాయి అని చెప్పేసి అక్కడ ఒక తన చేతిలో ఉన్నటువంటి అక్కడితో గుంటలాగా చేసి ఆ పవిత్రమైనటువంటి నదీ జలాలన్నింటినీ కూడా, గంగా యమున మొదలైనటువంటి అన్ని తీర్థాలను సో ఆ గుంటలోనికి ప్రవేశించమని చెప్పగా అందులోకి వస్తాయి. అదే ఇప్పుడు మనం అక్కడ చూసేటువంటి శ్యామకుండ, శ్యామకుండగా ప్రసిద్ధి చెందినటువంటి ప్రదేశం. సో మరి ఆ విధంగా ఆయన ఆ శ్యామకుండాన్ని ఏర్పాటు చేసుకున్నటువంటి ఆ కృష్ణుడి యొక్క లీలలు చూసినటువంటి రాధారాణి మరియు సఖిలు, మరి మేము కూడా, అంటే ఆయన కూడా అంటాడట, మీరు వచ్చేసి నన్ను ఆ విధంగా అవమానపరిచారు కాబట్టి మీరు కూడా అపవిత్రమయ్యారు, మీరు కూడా స్నానం చేయండి అంటే వాళ్ళు ఆ శ్యామకుండలోకి వెళ్ళి స్నానం చేయరట. చేయకుండా వాళ్ళందరూ కలిసి వాళ్ళ యొక్క చేతులకు ఉన్నటువంటి గాజులు, ఆ కుండలు వాటితో వాళ్ళు ఒక సొంత కుండని పక్కన తయారు చేస్తారు. చేస్తే అక్కడికి ఏమీ నీళ్లు రాకపోతే అప్పుడు మళ్ళీ కృష్ణుడే వీళ్ళందరికీ చెప్తారట, ఈ నదులన్నిటికీ పవిత్ర జలాలన్నిటికీ చెప్పి మరి ఆ వాళ్ళు తవ్వినటువంటి ఆ గుంటలోకి నీళ్లను ఆయన నింపుతారట. చెప్పి వీళ్ళందరినీ రాధారాన్ని వేడుకొని మీరు వెళ్ళి ఆ గుంటలో నిండండి అని చెప్తే తన శ్యామకుండలోని ఆ జలాన్ని రాధాకుండంలోనికి నింపుతారని చెప్తారు. తర్వాత అది రాధాకుండంగా అవతరించింది అని చెప్తారు. సో అంటే రాధాకుండం ఇక్కడ ఆ భగవంతుని యొక్క ప్రేమ స్వరూపంగా ఉన్నటువంటిది. ఎందుకంటే ఆ శ్యామకుండ అనేటువంటిది కృష్ణుడి మహిమని సూచిస్తే, రాధాకుండము రాధా భావం యొక్క ప్రేమను తెలియచేసేటువంటిదిగా చెప్తూ ఉంటుంటారు. కృష్ణుడు తన కుండాన్ని సృష్టించుకున్నప్పటికీ కూడా రాధాకుండమే ఆయనకి అత్యంత ప్రియమైనదిగా చెప్తూ ఉంటుంటారు. అందుకే మనకి రూపగోస్వాముల వారు మనకి 9వ శ్లోకంలో రాధాకుండ మిహాపి గోకుల ప్రతే ప్రేమామృత ప్లావనాత్, ఆ రాధాకుండము ప్రేమామృతం ప్రవాహంతో నిండిపోయింది. తన యొక్క కుండము నుండి జలాన్ని అందులోకి నింపినటువంటి ఆ ప్రేమతో నింపినటువంటిదిగా చెప్పబడుతుంది. ఆ విధంగా రాధాకుండము మరి భక్తులకు ఎంతో పవిత్రమైనదిగా చెప్తూ ఉంటుంటారు. సో కనుకనే ఈ రాధాకుండం గురించి అనేక మంది మనకి అనేకమైనటువంటి విషయాలను తెలియచేసినటువంటిది చూస్తాము. ఆ రాధా రాణి యొక్క సఖీ జనంలాగానే ఆమె యొక్క ఆంతరంగిక దాసీ జనంలాగా, అంటే మంజర్లు అని చెప్పబడేటువంటి వారిలాగానే భక్తియుత సేవలో పురోగమింపగోరేటువంటి వారికి రాధాకుండము అత్యంత మేలైనటువంటి ప్రదేశం అని మనకి భక్తి వినోద ఠాకూర్ల వారు వ్యాఖ్యానించినటువంటి అంశాన్ని కూడా శ్రీల ప్రభుపాదులు వారు చెప్తూ ఉంటారు. మరి అలాగే ఆధ్యాత్మిక దేహాలను పొందడం ద్వారా భగవద్ధామానికి, అంటే గోకుల బృందావనానికి తిరిగి చేరాలనేటువంటి పరమోత్సవము కలిగి ఉండేటువంటి జీవులు రాధాకుండం చెంత వసించి రాధారాణి ఆంతరింగిక దాసీగణములను ఆశ్రయించి
వారి యొక్క నిర్దేశంలో నిరంతరము ఆమె సేవలో నెలకొనాలి అని చెప్తారు. అలాగే చైతన్యుల వారి రక్షణలో భక్తి యోగంలో నెలకొనినటువంటి వారికి ఇది పరమోన్నతమైనటువంటి పద్ధతి. ఎందుకంటే నారదుడు, సనకుడు వంటి మహామునులు, మహాభక్తులకైనా స్నానం చేయడానికి రాధాకుండము చెంతకు వచ్చేటువంటి అవకాశం లభించలేదు అని మనకి భక్తి సిద్ధాంత సరస్వతుల ఠాకూర్లు వాళ్ళు తెలియజేసినటువంటి విషయాన్ని కూడా చెప్తుంటారు. మరి ఇక అలాంటిదే వాళ్ళకే సాధ్యం కానటువంటి సాధారణమైనటువంటి భక్తుల గురించి వేరుగా చెప్పవచ్చు. ఒకవేళ అదృష్టశావత్తు ఆ అవకాశము మనకి జీవితంలో ఒక్కసారైనా వస్తే అచ్చట స్నానం ఖచ్చితంగా చెయ్యాలి అని చెప్తూ ఉంటుంటారు. అలా చేయగలిగితే గోపికల లాగానే దివ్యమైనటువంటి కృష్ణ ప్రేమను పొందగలుగుతారు అని చెప్తారు. కనుక మనిషి ఆ రాధాకుండం చెంత నివసించి శ్రీకృష్ణుని యొక్క ప్రేమయుత సేవలో మరి నెలకొనాలి అని మనకి ఉపదేశించబడినటువంటిది. సో ఈ విధంగా రాధాకుండము మహిమ హద్దు లేనటువంటి మహిమ, అనంతమైనటువంటి మహిమ కలిగిందని చెప్తారు. రాధాకుండాన్ని సేవించడం ద్వారా భక్తులు ఆ గోపికల నిత్య నిర్దేశాల్లో రాధానానికి సేవకులయ్యేటువంటి అవకాశాన్ని కూడా పొందగలుగుతారు అని చెప్తుంటారు. సో ఆ విధంగా మనకి ఇక్కడ రాధామాత అంటే ప్రేమామృతము అని చెప్తారు. ప్రేమ రసామృతంగా ఉండేటువంటిది. సో ఈ విధంగా మనకి ఈ ఉపదేశ అమృతం 11 శ్లోకాలలో భక్తి తత్వాన్ని, ఒక రకంగా చెప్పాలంటే భాగవతం మొత్తం తత్వాన్ని మనకి రూపగోస్వాముల వారు ఏ విధంగా భక్తిలో పురోభివృద్ధి చెందాలి, ఎలా ఉండాలి అనేటువంటి అంశాలన్నింటినీ కూడా చాలా చక్కగా వివరించినటువంటి గ్రంథం ఇది, ఈ ఉపదేశ అమృతము. సో ఎందుకంటే మనకి ఆ కృష్ణ చైతన్య ఉద్యమము చైతన్య మహాప్రభుల తర్వాత రూపగోస్వాముల వారి యొక్క నేతృత్వంలోనే నిర్దేశించబడింది. సో కనుకనే మరి ఆధ్యాత్మిక కళాపాలనలోను మనసును, ఇంద్రియాలను నిగ్రహించి ఉండడము మనిషి యొక్క కర్తవ్యము అని, అలా నియంత్రించుకోవడము ఆధ్యాత్మిక జీవితానికి దోహదపడుతుంది అంటూ ఆ విధంగా ఆ శ్రద్ధ నుండి ప్రేమ భక్తికి ఏ విధంగా ఒక మనిషి, ఒక భక్తుడు మారాలో అనేటువంటి అంశాలు మనకి ఈ గ్రంథంలో మనం చూసినటువంటి